আল্লাহু মাবুদ রে, ইয়া মাবুদ। আরে দিন ইখান জানো অত লম্বা। হ্যাঁ? আমার বইনে ফোন মারলো হঠাৎ করি, কিতা অইছে? হ্যালো? কিতা এ বইন, তোর অত মন খারাপ কিতা লাগি? হ্যাঁ? ও হ। আচ্ছা, ইস্তারি নি? ও দিমু, ভাইয়ে দিতে পারি না রে, থুড়া একটু অসুবিধার মাঝে আছি আর কি। পয়সা কড়ি নাই আতো তো। আর এদিন ছাগল এগু আছলো, বেচিলিছি, বেচি আমার দায় করলাম। ও বইন, আচ্ছা, আমি একটা ব্যবস্থা করি দিমু। তোর কিতা বেটা কিতা অসুবিধা করার না কিতা? কইস তানরে ভাইসাবরে বুঝাইয়া। বলে, আমার বাড়িত বর্তমানে পয়সা নাই, থুড়া এক লাইন করি দিতে অইবো আমার। অইছে, মন খারাপ করিও না, বুঝছো নি? আর আমি একটা ব্যবস্থা করি, আজকে বিকাল করি আগে যদি একটা ব্যবস্থা করতে পারি, তে তুমারে ভাই ইস্তারি দিমু আনিয়া। আচ্ছা, অইবো, রাখো, আমি আইমু একবার দেখাত, আমি সময় পাই না। আচ্ছা, অইবো। উফ, হালার হালার ওখানে বেটায় গিয়া আমার বইনরে মনে কয় কষ্ট দের। কোথায় কোথায় মাতরি। রোজা মাস আওয়ার বাদে একটা বিপদ আরে। ইস্তারি না দিলে বইন ইদিগুন মারি ফালাই দিন। হ্যাঁ, সকাল থাকি খালি এগু বাদে আরোগু আইতরা হকির, এগু বাদে আরোগু আইতরা। খালি ধার আর খরচ আর বিক। আসসালামু আলাইকুম, রমজান। ওয়ালাইকুম সালাম। কিতা কটা, আছইন নি বালা? জি, বালা। থুড়া এক মুসিবতো পড়িয়া আইছলাম আরে তুমার দরবারো। যদি মনো কিছু না, এখান কথা কইতাম। মুসিবত? সকাল থাকি তো আইয়া হারছইন এক 15 জন খালি মুসিবত লইয়া। এখন তুইন কুন মুসিবত লইয়া আইছত কছাইন? ওই রমজান দা, তুমি তো জানো আমার বইন এগু বিয়া দিছি। আর এখন মনো করো রোজা মাস হিসাবে কামে কাজেও নাই নিজেও, পয়সা কড়ি আতো নাই, ছাগল এগু আছলো বেচিয়া রে ভাই, এদিকে ঔষধ আনি দিছি আমার হুরুতা মুরুতার আমারও। আর মাতিছে 2000 টেকা যদি আমারে আওলা দেও, তে আমি তুমার রোজা বাদে কাম করি তুমারে দিলাইলাম অনে। আর আমার বইনর বাড়ি বিস্তারিত, আমার বইনর জামাই গিয়ে বইন গুতারে বড় সেতার। ওই, ওই, আমি তো ব্যাংক খুলছি। তো এখন পয়সা দিমু, আর এক মাস বাদে কাম করি কাটাইবায়। ব্যাংকো যেলা লোন আনিয়া এক মাস বাদে বাদে কিস্তি দিন, ওলা কিস্তি দিবায়। আর কুনু কাম নাই না নি? রোজা মাসে লেউ ধান্দা লইয়া বারো। রমজান ভাই, ইলা কিচ্ছু নাই, বুঝছো না নি? মাতিলো গিয়া, আমার বাপ আছলা বালা, তো আমার উপরে অতখান প্রেশার আছলো না। বাবা নাই, আর সারা প্রেশার আমার বাড়ে, ফ্যামিলির প্রেশার দেওয়া ভাই বউত কষ্ট। আর জারতে পারি না রে ভাই, ছোটখাটো মানুষ তো। আর ভাই, আমি তুমার রোজা বাদে দিলাম, তুমার কাম কাজ করি কাটাইয়া দিমু রে ভাই। ভাই, খালি ঘুরাইয়া দিও না রে ভাই, বুঝছো না? দেও না, তুমারে দিলাইমু রে ভাই, বইন গুতার ইস্তারি দিতাম। দিলাম, তুমার কাম করি দিলাইমু বাদে, দেও রে ভাই। আর ফাজিল কাম পারে না, যা বেটা যা, হর, হর, হর অন থাকি। এই রমজান, কিতা অইছে রে? বাবা, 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 হুনি যা, হুনি যা। উঠো রে, উঠো, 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 উঠ, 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 উঠ। ও রমজান, ও ভাই আছইন, ও ভাই, ও ভাই, ও ভাই, ও ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বুঝলাম না, ও ফুয়াটা একটা কামে ফেলাই দিলে কিতা লাগি? আর কইন না জানি। হ্যাঁ। সকাল থাকি তো হে লাগাইয়া মনে কয় ও 12 নম্বর। কিন্তু ইতারে তো আমি বুঝাই বাজাই খেদাইছি। হে আর চিনা জুকর লাখান ধরছে। কিতা লাগি? এখন তারে আমি টেকা 2000 দিতাম, হে তার বইনর বাড়ি ইস্তারি দিত। হ্যাঁ? আর হে ই রোজা বাদে, ঈদ বাদে আমারে কাম করি কাটাইবো, আমি কিতা ব্যাংক খুলছি নি বাড়িত? হুনো রে বা, তুমার বাড়িত তো সারা কাম কাজ তাইও করে দেখি প্রায় সময়। তে দিলেই যায় না। আমি বাস্তে হিসেবে দিলেই যায় না। আমি কিতা তার আর ও বিপদ আপদ, দর সওয়াবর টিকা লইয়া বই রইছি নি বাড়িত? হ্যাঁ? খালি যাই নাই বা খালি দিতাম, খালি দিতাম। বাবারে, ও যা মাতিছত, ইয়া মাত তোর না। আল্লায় তুমারে ধন দিছইন, দিয়া কেন পরীক্ষা কররা। বুঝছো নি কথা? আর সব ধনীর উপরে গরিবর একটা আশা ভরসা থাকে যে বাড়ি যাই গেলে পাইমু। আর তুমি ধাক্কা মারি মারা খান অইছে না। ইলে নইতে পারে কিমান। আল্লায় তার জাগা তুমারে নিবা গিয়া, তুমার জাগা তারে লইয়া আল্লায়। বুঝছো নি? ইটা বালা নায়। আর তাহলে দেও বেটারে। না, আপনে থাকলে দেখুয়া। যাও, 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 যাও। হায় রে ধনী অকল রে। আও, বাবা রে, আও, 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 আও। কিতা অইছে কও তুমার? কিতা অইছে বাবা? কান্দো কিতা দেখি? কান্দিস না, কিতা অইছে কছাইন দেখি, ক। কিতা অইছে? আমার বইন ওগু থুড়া অসুবিধা, বুঝছো না নি? বাড়ির জামাই ওগু বেড়াছেড়া করে, মাইরধর করে। আমারে ফোন মারি কইছে, থুড়া ইস্তারি নিয়া দেবার লাগি। আমার গেছে পয়সা নাই চাচা, আমি আজ কতটা দিন থাকি বেমার আজারে ঘরো। ছাগল এগু আছলো, ওগুতা বেচিলিছি। আর এখন পয়সা নাই, ও আইছলাম রমজান ভাইর গেছে, কইলাম তাইন তো দেইন মানষরে সাহায্য সহযোগিতা করইন। ওই একটা আশা লইয়া আইছলাম আরে। এরা কইছে নাই, কই আর তো তেলা মারিছি না রে। আর কিছু না অইবো, অসুবিধা নাই। তুই নু বেটা বাড়ি কাম সব সময় করা দেখছি, আর করবায় কিতা রে বাবা? বাবা রে, ধনী অকলর গেছে গরিবর কুনু দাম নাই, গরিবর দাম নাই। আর ইস্তারি ইস্তারি করিয়া অত পাগল অই গেছিল কিতলে? বইনটি বুঝাইয়া কইলে না বলে দিমু কথা কথা বাদে। কইলাম তো, বইনর জামাই দারো হুনছি চিল্লার বকাবকি করে, হায় রে হায়। করে। তো কিতা আরম্ভ অইছে রে বা? কত, ধরো, আমার তো কত লাগে? না, বেশি না, তো কইলাম 2000 টেকা অই গেলে, অই গেলে। ধরো, ও মনে মনে আছে 2000 টেকা, ধরো। অন্তকে তুমি নেও, আমারে তুমি বাদে দিও। ও নগদ ধরো টেকা 1000। আর অনুবাদে ঘুরে গিয়া, আর দিলাম, যাও, আমার কিন্তু ভালা লাগছে না, যাও, দোয়া করি খালি, যাও। আচ্ছা, যাও। ঠিক আছে, স্যার। কিতা করবে রে বাবা, গরিব অই গেছো, আল্লাহর গেছে কও, আল্লাহর গেছে কও, আল্লাহর গেছে কও। হ্যাঁ। আল্লাহ, তুমি নু কইছো, রোজা মাস, যেতা দোয়া করইন আল্লাহ, ও তুমার বন্দা, আল্লাহ সব কবুল তুমি কইলা। ওই দেখো রে বা আল্লাহ, আমার এক চাচা থাকায় 1000 টেকা দিয়া বড় সাহায্য করছইন। আর রমজানর বাড়িত গেছলাম, রমজানে আমারে ঠেলা মারি ফালাই দিছে। আল্লাহ, আমার চাচারে বউত বেশি ভালা করো। আল্লাহ, আরো বেশি মালামাল বানাইয়া দিও, বেশ করি টেকা পয়সা আল্লাহ দিও আমার চাচারে। আমার বিপদর সময় বেটা সাহায্য করছে 1000 টেকা দিয়া, আল্লাহ 1 লাখ টেকা দিছে আমারে, 1000 টেকা। ও আল্লাহ, তুমি কইছো আল্লাহ, এই মাসে কেউ যদি দোয়া করে, তে খালি আতে ফিরাই দেও না তারে। আর এই মানুষটা আমারে ঠেলা মারি ফালাইয়া যা দুখ দিল, আমি তার বিচার কাল করি মাওলা। না যাই, বইনগুরে মশা দেই, মুটি যা পাই তা আনো। ও আল্লাহ, বইনগুরে তাদের কত কষ্ট করে আছে। আল্লাহ মাবুদ। লা, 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 আল্লাহ বিচার করবা, কিতা অইছে তোর? হ্যাঁ? কান্তে নি আসলো, মন বেজার বুঝা যায় তোর। ওরে বা শকর আলী ভাই, আমার মনখান বেজার, ঠিক আছে। আমি গেছলাম ওর রমজানর বাড়িত। হ্যাঁ। কইলাম, "তোরা সাহায্য দিবা আরে, ও তো ধনী মানুষ না, তারা আরো গরিবরে সাহায্য সহযোগিতা করইন।" রোজা মাস উপলক্ষে গেছলাম, 2-1 টেকা দিবা করি, আমার বইনগুরে মশা দিতাম। জামাইয়ে কিছু উল্টাপাল্টা করে, খালি গালাগালি করে, মাইরধর করে। আমার গেছে পয়সা নাই রে ভাই, আমি তো কয়দিন আগে অন্য তুমার বেমার পড়ি, আমার বউর হুরুতা মুরুতা সারার দোয়াই নাই আনি, আমার গেছে পয়সা নাই, ছাগল গাছ লগে বেচি দিছি। ও গেছলাম, তার বাড়িত আমি কাম করি রে বা ভাই। কইলাম মানে ঈদর বাদে কাম করি বুঝাই দিলাইমু। গেছলাম রে ভাই, গিয়া কইলাম 2000 টেকা দে, যে জাত মাত মারিল বেটা উল্টে রে ভাই, ঠেলা মারি মারি ধাক্কা মারি, ও বলো। আচ্ছা, ওতালে কান্দি আইছলি নি? পাইছলি নি তুই বাদে, হ্যাঁ? টেকা পাইছলি নি? ঠেলা মারিও ফালাইছে নি? ও, ফালাইছে রে ভাই, আমার বাদে চাচায় দিছইন 1000 টেকা, এগু কইছইন আমার বইনর বাড়ি মশা নিয়া দিতাম। ইস রে বেটা, ইটা কিতা করলো? ওই বড় বাবা, ইটা ইয়ার গিয়া। কোন চাচায় দিছইন তুমারে টেকা 1000? আমার গরম চাচা। দিছইন নি? ও, দিছইন 1000 টেকা। তো তোমরা বাইরে নেও, বর্তমানে লগে নাই, টেকা 1000 আছে। ওই নেও। ওগুন দিয়া ইস্তারি দিলাইও, বুঝছো নি? ভাই, আমার দিল খুলে যাও ভাই, যাও, যাও। আল্লাহ, ইস। আমার শকর আলী ভাই রে, আল্লাহ, তুমি দিলখান ফিদাই, আরো বেশ করি পয়সা আল্লাহ দেও বানাই রে বা। ও ভাই, বিপদের সময়, বিপদের সময় সাহায্য করছো ভাই। ওই ভাই। কোনোদিন পাহুরিতাম না। ও, ইলা করতে লাগে, যাও। কে যাও। যাও, আল্লাহ রাখলো। হায় রে হায়, মানুষ কত বিপদি। ও মানুষকে টেকা 1000 পাইয়া কতখান খুশ অইছে, বুঝা যায় আল্লাহর আরশ তার পুরা খুশ। তার বইনর বাড়ি ইস্তারি দিতো করি, হে কতখান কষ্ট করের দেখো, আর কিতা করতো, বইনর লগে ভাইয়ে কতখান কষ্ট করে। হায় রে ভাই, ইস। ইটা শকর আলী কিতা করবে? না রে বা, চাচা, কান্দো কিয়া রে? আমি ও বাদি গেছলাম তুরা দোকানো। আচ্ছা। রোজা ভাইয়া দিন কইলাম বাড়িত যাই গিয়া আস্তে আস্তে। আচ্ছা, আচ্ছা। আইতে দেখলাম মনে কালু আন্ডি গুজার। ও, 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 ও। ও, শুনলাম বালে তারে আমারে কইলো, ও রমজান মিয়া বুলে তারে টেক্কা মারি ফালাইলা। ও, ও, ও। তুরা সাহায্যর লগে গেছলো। ও। ও বাদে আমার এনে নাই টেকা, টেকা 1000 আছলো, আমিও দিছি। ভালা করছো, ভালা করছো। আমি 1000 দিছি। দিছো নি? আমি কই ও, দেবো। কইছে চাচা আপনার কথা। দিতাই, দিতাই। জি। সদকা দিলে বলা দূরে, কইন না? জি, জি, জি। আর এখন কি যে বর্তমানে যে মাস দেখা নারি। জি। আল্লায় কইছইন, ই মাসো যদি আমার কুনু বন্দায় কেউরে যদি সাহায্য 1 টেকা করে, আমি 70 টেকা দিমু। জি, জি। এর লাগি মাসে একে 70। অবশ্যই। ও দিতায় তুমি, আবার যদি গুনাও করো, গুনাও একে 70। আর রমজান মিয়া যেখান করছে, আমি বুঝাইয়া কইছি। জি। আল্লায় আছইন জানি। জি, জি। তুমি না দেও, মানুষরে ঠেলায় ফেলানি দিছো না। ও, ওখান আমার বুরা লাগছে। ও, ঠিক আল্লায় দিতরা। ও রোজা মাস, গাঁওত গরিব গুরা দেখবায় আছইন, যেবায় দেখো গরিব চেয়ে আছে, ইয়াতার পারলে সাহায্য করি। জি, জি, জি। ওবা, একে 70 বেটা, একে 70। একে 70। হক ফসাইতে লাগবো। আমিও কালু আন্ডিরে পাইলে অন্য সময় দিমু। ও। মানুষ বড় অসহায় অইছে। কালু আন্ডি আরো মানুষর গাঁওত দেখতে চেয়ে দিও। জি, জি, জি। আল্লাহ, হুনো, ই মাসে একে 70 কইছইন নি, আগে কইলো না নি? জি রে বা, জি। যা খাওয়া দাও, দাও। জি। আল্লাহ সওয়াব দিবা, আল্লাহ সওয়াব দিবা। আল্লাহ দিবা। যাও, যাও রে বা। হ্যাঁ? তুই বিয়া মারতে রে বা? কতদিন কইলাম তোরে দিও? তোর কইলে তোর 3 দিন থাকি কইলে তোর ভাইরে ফোন মার, তোর ভাইরে ফোন মার। কিওর ফোন মারতে কইলে ইস্তারি লইয়া আইতো, হ্যাঁ? ওই ইস্তারি পাত্তাও নাই। ফোন কর তোর ভাইরে, বালা, বালা মুখে কইয়া রাখবো। আবার যেগুন খাইছত, ওগুন এক দুই রাত করিয়া ফোন করিলা। বুঝছত নি? আনারে কিতা করবো ধরে তো, কালকুর ভিতরে আমার ইস্তারি লাগবো। লাগবো, লাগবো, আমার রাস্তা গাঁও খাইয়া বইছি আমি ঋণ, মানুষর ঋণ দিতাম ইতা। বুঝছত নি? করিলা, বালা, বালা, বালা কইয়া ফোন করিলা। চাচাই, ও হিদিন গেছি, দেখছি গিয়া খাইলাম মন্তাইর, কয়েক কার্টন আইছে, গাড়ি রিজার্ভ করি লইয়া আইছইন। ও কুদ্দুসর ওলা, কয়েক কার্টন আইছে, গাড়ি রিজার্ভ করি আইছইন, গিয়া খাইলাম। আর তুমার জলা খাবালি ইতা আইতো না। ইতা নাম কর নাই। খাই। চাও চাইন, এক রাবণর লাগি বিয়া দিছলাম। ইতা ইস্তারি খাইতো। তিন গাঁও চিল্লাইয়া মানষর দলা করে ঋণ করিয়া মানষর গেছে খুজি খাজি আনিয়া আনিয়া দিয়ার ইস্তারি। রোজা আইবার আগে খালি, ও ভাই, ইস্তারি দিলাইও। আর তার জামাই গু, ইয়া আল্লাহ, গু কিতা, কিতা রে? ও। চিল্লাস কি? না, চাচা, ও দিন পয়সা দিছলায় যেন। হ্যাঁ। আর ও এখন লইয়া দেই আর আমার বইনর বাড়ি মশারে বা। যাও, যাও, চিল্লাও কিতা লাগি, যাও। চিল্লাইয়ার না, ও তো মনর একটা দুখ আর ও দুখকে মাতিয়ার আরি। আখর বা কিতা রে বাবা, গরিব অই গেছো। টেকা টুকা কিলা মিলাইছো? ও তো মিলাইছি, তুমি দিছলায়, ও চক্কর আলী ভাই দিছলা আরো 1000 টেকা। আচ্ছা, তো অই গেছে না নি? অয়, অই গেছে চাচা। তে যাও, যাও। ওই না 2200 টেকা দিলাম নি, ইস্তার নি? না চাচা, ইনো মাত্র করি লগে 1100 টেকার। হ্যাঁ। আর বাকি 1000 টেকা থই দিছি, কই আমার হুরুতা মুরুতার কাপড় লইয়া দিমু, ইদর একটা দিন আর। বালা করছো, বালা করছো। ইদর সময় আমার লগে মিলিও। আবো তো ইদর তো 17টা দেরি আছে। অয়, অয়। আমার লগে মিলিও ইদর সময়। যাও ভাই, সাহায্য করবো, অয়, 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 যাও, চাচা। যাও রে বা, যাও, যাও, যাও। কি গেছে বা করছে, ইতা ইস্তারি খাবা, জিলাপি খাবা। খাজুর, জিলাপি, নিমকি, অউ তিন জিনিসর লাগি মার্ডার করি ফালাই দিন। জীবনর মাঝে যুদি কুনু সব থাকি বড় গলতি যুদি অয়, তে বইন বিয়া দিয়ারলে মশা দেওয়া। বাদো মাইয়া, আগত মাইয়া, কিতা মাইয়া, কিতি মাইয়া, এরা তো রোজা মাসর বাদে তো শেষ। খেজুর, তেরামুস, নিমকি, আঙ্গুর, আপেল, ইতা না দিলে তারার শেষ। পেটর ফুলাও কমে না। গালিয়া ইয়া মারিয়া সিলে তিনবার গাড়ি মানে ফুনাইবা। ইস্তারি দিলার না। সালাম আলাইকুম, চাচা, ইবা কানো? ও, আমি যাইতাম অউ চক্কর আলী বাড়ি যাইতাম থুড়া কামে। ও, কিতা অইছে? ও, তার লাগি থুড়া কাম, কইনা যাই গিয়া, বা তুমি কি বুঝাই ইতা? ই মুড়ে মুড়ে আটো কি? ও, আইজ 2 দিন থাকি বুঝ পাইয়ার, আমার অউ সাইডো কানো একটা বেদনা, বাক্কা টেস্ট বেস্ট, ডাক্তর উক্তর দেখাইলাম, আরাম পাইয়ার না কুনু। পারে না। না, আর অউ দুধর গাই অগু কইলাম, অউ ফতাবালা দুধ এক ফুটা খাই, অগুরে কইলাম থুড়া কুড়া চুড়া ওটা খাবাই আর। নো। অউ সাইডে, অউ সাইডে। বালা ডাক্তর দেখাও, বাবা রে, বালা ডাক্তর দেখাও। ও, দেখাইয়ার। আর হুনো, ইটা তো আগে আছিল না, জানি? না, অউ 2 দিন থাকি। অউ যে কালু আন্টি ধাক্কা মারি ফালাইছিলায়। তুমার বাড়িত তো গিয়া কাম করে প্রায় সময়। তুমারে খুজিছিল মনে হয় টেকা দিয়া, না দিয়া যে ধাক্কা মারি ফালাইছিলায়। আল্লায় ওটা ধরিলে আল্লায়। কিতা জানো নি? যদি দোয়া করে আল্লার গেছে গিয়া আর কান্দে যদি আল্লার গেছে, আল্লায় হুনিলাইবা। এখন তো রমজান মাস, ই সময় আল্লায় এখন যে দোয়া করবা, আল্লায় দোয়া হুনবা, আল্লায় ই দোয়ারে কবুল করবা। যদি কুনু মানুষ প্রকৃত রোজা ধরিয়া নমাজ পড়িয়া আল্লায় দোয়া করে, আল্লায় দোয়া কবুল করিলিবা। আর কিমান এই দোয়া করছে, আল্লায় কবুল করিলিছইন, বুঝছো নি? ধনীর উপরে গরিবর একটা আশা ভরসা থাকে। যখন মানুষ গাঁওর আছে, যাই তো পাইতাম পারি। তো ওই কাম করিছে বেটাগু আইছিল, কিন্তু বেটাগু তারে লামাই ফালানি খান অইছে না, বুঝছো নি? আল্লার গেছে মাফ চাও, আল্লায় মাফ চাইতে আর সময় কিচ্ছু না। আমার মন মেজাজও বেশ ভালা আছিল না, খালি একগু বাদে আরোগু আইতরা, ও তারে কিতা কইছি আমি, ঠিক আছে, আপনার মাত। বুঝছো নি? ইতা যে আই হুনো রে বা, ইখান জানো নি? আইজ তুমি তুমার ভাই ফতা খাইবায়, তুমি ইস্তার করবায়, তুমি বালা বালা জিনিস ইস্তার করবায়, সুন্দর সুন্দর কথা ইস্তার করবায়। আর তুমার লাগাওয়ার বেটা যদি ইস্তার সময় পানি দি ইস্তার করে, আর তুমি যদি বালা বালা জিনিস ইস্তার করো, এটা আল্লার হিসাব দেওয়া লাগবো। তুমার লাগাওয়ার বেটা ফতা বালা খার, লবণ দি ভাত খার, পানি ফুরাইয়া। আর তুমি খারায় মুরগর মাংস, এই চিকেন ফিকেন কিতা কইন না নি, খারায়, এটা আল্লার হিসাব দেওয়া লাগবো রে বাবা। খালি খাইলে অইতো নায়। আল্লায় তুমারে ধনী বানাইছইন, আল্লায় পরীক্ষা করতা পারইন কিবা। কথা বুঝছো নি? গতিকে তুমি যেন অউ যে আইছে রোজা মাস, কিছু খেয়াল করিও, দারা কাছর মানুষের, বুঝছো নি কথা? আনে আল্লায় রাখি দিবায়, রাখি দিবার লাগেছে। আর আমার বাবা আছে, আউনি মাত। কইছইন, রমজান মাসো যদি কুনু মানষে 1 টেকা সদকা করে, দেখে 70। বুঝছো নি কথা? রোজাত তুমি 1 টেকা দিবা, একে 1 পাইবা বা একে 10 দিবা। রোজা মাস একে 70, আল্লায় কইছইন। খুদ আল্লায় দিবা পুরস্কার আমরারে। আর অউ সময় তুমি যে তারে ধাক্কা মারছো, অনো করেন না? ও সাইডে। কিচ্ছু নাই, তুমি এক কাম করো, তারে যদি পাও, তারে পাইলে, তারে আতাই উতাই দিয়া কইরো, "ভাই, আমারে মাফ করি দে।" আর ইলা জুলুম আর কুনু করিও না। আল্লায় সব জিনিস বরদাস্ত করতা পারইন, কিন্তু জুলুমকারী, জুলুমরে আল্লায় বরদাস্ত করতা পারইন না। আর কুনু মানষর মন তুলিয়া মাত, আল্লায় বরদাস্ত করতা পারইন না। গতিকে তারে যদি পাও, রোজা মাসর দিন, তাতে উতাই দিও, বুঝছো নি? দেখছলায় নি তারে? ও, আল্লায় দন দিছে, কিছু এটা, তারা জিলি বাদ দিয়া, কিছু তো আল্লার ওয়াস্তে দেও, মানষে খাকুয়া, বুঝছো নি? দিমু। আর ডাক্তাররে দেখাও বালা, আই যাই। তারে পাইমু নি ওবায় গেলে? কইতাম পারতাম না। ও, আমি তাই দেখছি, বিয়াই দেখছি একবার। তার বনি ভাই ইস্তার লইয়া যার। ও, ইস্তারির পয়সা নেওয়াত আইছিল আমার লগে। ও, তে দিলেই যায় না, যাও। ও, যাও, আও কি যাও। চাচায় তো হাছা লগর মাত মাতিছইন। হ্যাঁ? হাছাও তো আমি এগুর লাগি ভুল করিলাইছি, রোজা মাইয়া দিন। বড় আশা করি আইছিল আমার গেছে। যাই চাইন দেখি ওগুরে পাইনি। পাইলে ওগুরে আতাই বেজে দিয়া খুশ করমু। আর তারে টেকা 1-2000 দিলাইমু। এ তার দিব, রোজা বাদে কইছে কাম করাইয়া কাটাইব, অইব। দিলাইমু ওগুরে টেকা 2000। আল্লার দইরে মাই যাউক, অত আইছি। আমার বইনর ঘর দেখিয়ার রে। ইবার কুতে এক বেজাল ভাইয়ে শেষ করিলিছি। ও বইন, ভাই ইস্তারি লইয়া আইয়া। না, খালি ইবার নায়। হইরে আগামীতেও আবার বোধ হয় হউ জ্বালাত। এই জ্বালাত কুনদিন শেষ অইতো? শেষ অইতো না। যাই চাই। ও ভাইসাব, ও ভাইসাব। কান্দন ফাটাইলা রে, ইরা কুনু বাড়িত নাই গো। কানো লুকাইছে। ও বইন। কিতা অইছে? কুন সময় থাকি ডাকিয়ার? আল্লাহ, ভাই নি? ওই, ওই। আসসালামু আলাইকুম। আসসালামু আলাইকুম, ওয়ালাইকুম আসসালাম। ওগুলা মানষর দোকান। ইগু। অত হেরান, গাড়ি ঘোড়ার পথ নাই। ইগু কিতা? ইস্তারি লইয়া আইলাম আমার বইনর লাগি। ইগু আমার ঢং করো না কিতা? ঢং করতাম কিতা লাগি? ইস্তারি লইয়া আইলে আমার ঢং অই যায় নি? ইতা তো আমরা গাঁওত যেন মানষর বাড়িত ইস্তারি অয়, ওলা কার্টুন দিয়া মানষে বাটইন। বুঝছো নি? ইতা কিতা লইয়া আইছো তুমি? আমার লাগি ইতা খেড় খেলারায় নি? না ভাইসাব, তুমার লাগি খেড় খেলাইয়ার না। আমার ওসিয়ত মান যতখান আমার অকাতে জুড়াইছে, আমি অতখান দিছি আপনারে। আমি যদি ওসিয়তে জুড়ায় না, তে আমি তুমারে না দিলেও পারে, কিন্তু আমি দিয়ার আমার বইনর কারণে, আমার বইন কিতা মুখ খান উজ্জ্বল হিসাবে থাকতো, জামাইর গেছে তাই সুখ শান্তি থাকতো, অতার লাগিও দিলাম রে বা ভাইসাব। ঠিক আমার বইন। কইয়ার, ইখান খুজিয়া আনছো না লইয়া আনছো? অশান্তি বইনর মুখ উজ্জ্বল করতায় নি? হ্যাঁ? ভাইসাব, কিন্তু আপনে কিন্তু বেশি মাতরা। দেখো, আমি গরিব মানুষ, তুমি জানো আমারে, দেখরায় আমি কিতা তো গরিব মানুষ, আমি এখন অসহায় মানুষ, আমার পয়সা নাই, আমি যেলা ওসিয়তে আমার যতখান দিছে, অকাতে জুড়াইছে, আমি অতখান দিয়া আপনারে খুশ করিয়ার। এতে যদি আপনে খুশি না, তে আমি করমু কিতা আপনারে কইন চাইন। এক কাম করো, ইতা অকাত পাকাতর কাম নাই, তুমি তুমার যেখান লইয়া আইছো, অখান লইয়া বাই যাওগি। আমার ইতা দরকার নাই, যদি আগামীতে বেশ করি পারো, তে লইয়া আইও। ইতা তুলা করি আমার বাড়ি লইয়া আইও না। আমার কুটুম খাস আছইন, বইন ভাগ্নি আছইন, সবর বাড়ি দেওয়া লাগবো, আশপাশে আমার মানুষ আছইন, ইতা বাটা লাগে। ও হুনো চাইন, ও যে তুমি কান্দ করি বাতি কার্টুনগু লইয়া আইলায়, আস্তা ই অঞ্চলর মানষে দেখছইন, ইতা এখন আমি তো বাটিয়া কিলা খাইমু আমি? ও চাইন, তুমি তুমার লইয়া যাও রে ভাই, ইতা আমার দরকার নাই, লাগে না আমার ইতা। তুমারে যেমন খালি করি দেই, তে তো মানষে কইবা তুমি ইস্তারি দিয়া গেছো গিয়া। মানষে কইবা আমি ঘরো খাইলিছি, সব মানষর খাইয়া বুয়াত আমি। আল্লাহ, আল্লাহ, আমি তো যাইমুগি, যাওয়ার বাদে আমার বইন কুতার ফিরসালো যেন কি ধুমা উড়াইবো। আর এই ধুমাত খেগে পানি ঢালিতো। কইয়ার ভাইসাব, আপনে যদি মনো কিচ্ছু আনি না রে বা, আমি তে আগামী বছর বুঝছইন তুলা বলাইয়া দিমু, চেষ্টা করমু তুমারে বেশি দিবার লাগি। আপনার বুঝছি তুলাই অর না। আর বিশেষ কথা অইলো গিয়া, অতটা লইলেও কে ভাইসাব, আমি বউত মনে কষ্ট করি আপনারে দিছি আনি রে বা। ও যে যেতা আনছো, ইতা তো আমার একলাও অইতো না, আমি বাড়ি যাম কিতা ইতা? ভাইসাব, আপনে কিবা সন্তুষ্ট অইরা না? আচ্ছা, আপনে রাগ করবা না, বুঝছইন ভাইসাব, আমার কাছে টেকা 1000 আছে, অগুনতা রাখউক্কা, আমি থইছিলাম এগুন আমার হুরুতারে কাপড় চোপড় লইয়া দিমু ঈদর সিজনো, কিন্তু আপনে খুশি অইরা না হিসাবে আমি অগুন দি আরো তুলা তুলি আনি করিয়া খাইলিবা ধরইন। আর বেজার অইবা না, আমার বইন গুতারে কিচ্ছু কইবা না রে বা, আমার জানো তুমি আমার বইন গুতা। আর আমি দেই আর গিয়া। আর আপনে আমার বইনর উপরে অত্যাচার করবা না, আগামীতে বেশ করি এনে দিমু আমি। আসসালামু আলাইকুম। ও তো ঠিক আছে, যা, অইবো। আগামীতে বালা টিকা লইয়া আইও। ও তো অইছে, কাটো, ও অইবো। তোরা, তোরা, বাবা, বাটি লই মারো, টেকা 1000 আছে, অইবো, অইবো। আগামীতে বেশ করি লইয়া আই, বুঝছো নি? যাই আর কি আমি। ওই, ওই, এ গেছে গিয়া, কইলাম ইফতার করি যাইবে, মানে না। ও, কইছি তো আগামীতে তোরা বেশ করি লইয়া আইতো।